తలకాయ మాంసం అంటే ఆమడ దూరం పరిగెడుతున్నారు. తలకాయ మాంసం పేరు వింటేనే వికారంగా వాంతులు చేసుకుంటున్నారు. ఇదివరకు రెస్టారెంట్లలో పాచిపోయిన అన్నం, కుళ్ళిపోయిన మాంసం మాత్రమే విన్నాం. ఇప్పుడు తలకాయ హిస్టరీ వింటే తల గిర్రును తిరగటం ఖాయం. ఇదేంటి అనుకుంటున్నారా? అయితే వాట్ దిస్ ఢిల్లీ టు విశాఖ తలకాయ స్టోరీ. స్మార్ట్ సిటీ విశాఖ నగరం శరవేగంగా అభివృద్ధి చెందుతోంది. ఈ క్రమంలో నగరానికి ఇతర ప్రాంతాల నుంచి పర్యాటకుల తాకిడి కూడా ఎక్కువగానే ఉంటుంది. నగరంలో రెస్టారెంట్లు, కెఫే సెంటర్లు, హోటల్స్, స్నాక్స్ సెంటర్లు, పిజ్జా హట్స్ కూడా విపరీతంగా పెరిగాయి. విశాఖలో వెరైటీ ఫుడ్ ఎక్కడ దొరికితే వీకెండ్స్ లో స్నేహితులతో గెట్ టుగెదర్ ఏర్పాటు చేసుకుని అక్కడికి వాలిపోతూ ఉంటారు జనం. విశాఖలో వీకెండ్ కల్చర్ కూడా ఈ మధ్య కాలంలో ఎక్కువగానే కనిపిస్తోంది. ఫుడ్ మెనూలో బిర్యానీతో పాటు మటన్, చికెన్, ఫిష్, తలకాయ మాంసం అంటే తెగ ఇష్టపడుతున్నారు జనం. తలకాయ గ్రేవీ అంటే ఆ టేస్టే వేరు అంటూ లొట్టలేసుకుని తినడం ట్రెండ్ గా మారిపోయింది. పార్టీలోనే కాదు, పెళ్లిళ్లలోనూ తలకాయ మాంసానికి మంచి క్రేజ్ ఉంది. ఫంక్షన్లు భారీగా చేసుకున్నారని చెప్పడానికి స్టేటస్ సింబల్ గా తలకాయ మాంసం గురించి కూడా కొంతమంది చెప్పుకుంటున్నారు. ఇప్పుడు ఇదే తలకాయ మాంసం స్టోరీ చెప్తే జీవితంలో తలకాయ తినమన్నా తినరు. దేశ రాజధాని ఢిల్లీ నుంచి విశాఖకు మేక, పొట్టేళ్ల తలకాయలు, కాళ్లను ఇటీవలి కాలంలో పెద్ద ఎత్తున దిగుమతి చేస్తున్నారు. అక్కడి ప్రజలు వీటిని తినడానికి ఇష్టపడకపోవడంతో విశాఖ నగరం నుంచి కొందరు వ్యాపారులు వెళ్లి ఒక్కో తల 25 రూపాయల చొప్పున కొనుగోలు చేస్తున్నారు. వాటిని గోని సంచుల్లో పార్సిల్ చేసి రైళ్లలోకి ఎక్కించి 2-3 రోజుల పాటు రవాణా చేసి విశాఖకు తీసుకొస్తున్నారు. రవాణా ఆలస్యం కావడం, వాటిని పరిశుభ్రంగా నిల్వ చేసేందుకు కనీస చర్యలు తీసుకోకపోవడంతో అవి కుళ్లిపోయిన దశలో విశాఖకు చేరుకుంటున్నాయి. రవాణా చేసిన వాటిలో కొన్ని బస్తాలను రైల్వే స్టేషన్ పక్కనే పార్సిల్ కౌంటర్ పక్కన పడేసి వ్యాపారులు చేతులు దులిపేసుకుంటున్నారు. అవి తీవ్ర దుర్గంధం వెదజల్లుతూ ఉండడంతో స్టేషన్లో ప్రయాణికులు ఉక్కిరిబిక్కిరవుతున్నారు. మేక తలకాయ ఢిల్లీ టు విశాఖ రైల్వే స్టేషన్ విషయం ఇప్పటి వరకు బయటకు రాకపోయినా ఓ సంఘటనతో బహిర్గతమైంది. ఢిల్లీ నుంచి విశాఖకు వచ్చిన దక్షిణ్ లింక్ ఎక్స్ప్రెస్ లో మేక తలకాయలు, కాళ్లతో ఉన్న పార్సిల్స్ వచ్చాయి. వాటిలో కొన్ని పాడైపోవడంతో దిగుమతి చేసుకున్న వ్యాపారులు విశాఖ స్టేషన్లోని 8వ నంబర్ ప్లాట్ఫామ్ సమీపంలోనే వదిలేసి వెళ్లిపోయారు. కాస్త బాగున్న సరుకును మాత్రం విక్రయించేందుకు నగరంలోకి తీసుకెళ్లిపోయారు. రైల్వే స్టేషన్ లో 8వ ప్లాట్ఫామ్ పక్కన పార్సిల్ కౌంటర్ వైపు వదిలేసిన మేక తలకాయలు, కాళ్లు ఉన్న గోనె సంచులను కుక్కలు చించేయడంతో అసలు విషయం బయటపడింది. మేక తలకాయలు, కాళ్లు ఆ సంచిలో భారీగా ఉన్నాయి. ఒక్కసారిగా బయటపడి దుర్వాసన రావడంతో పలువురు ప్రయాణికులు రైల్వే అధికారులకు ఫిర్యాదు చేశారు. దీంతో వాటిని దూరంగా పారేయించారు. కాగా వీటిని నియంత్రించాల్సిన ఆహార కల్తీ నియంత్రణ శాఖతో పాటు జీవీఎంసీ అధికారులు పట్టించుకోకపోవడంతో ఇవి నగరంలోని మాంసం దుకాణాలకు చేరిపోతున్నాయి. విశాఖలోని హనుమంతవాక పరిసరాల్లో వీటిని ఒక్కొక్కటి 500 రూపాయల చొప్పున అమ్ముతున్నట్లు ప్రచారం జరుగుతోంది. అంతేకాదు కొన్ని నాన్ వెజ్ ఫాస్ట్ ఫుడ్ సెంటర్లు, పాయ సెంటర్లలో ఈ తలకాయలతోనే వంటకాలు తయారు చేస్తున్నారు అని సమాచారం. నిల్వ ఉంచిన మాంసం, కుళ్లిన మాంసం తినడం వల్ల అనారోగ్య సమస్యలు ఎక్కువగా వస్తాయని ఆంధ్ర మెడికల్ కాలేజ్ గ్యాస్ట్రోఎంట్రాలజిస్ట్ శాఖ అధిపతి ఎల్ఆర్హెచ్ గిరినాథ్ హెచ్చరించారు. ఇటీవలి కాలంలో దూర ప్రాంతాల నుంచి సరైన ఏర్పాట్లు, జాగ్రత్తలు లేకుండా మాంసం రవాణా చేస్తున్నారు అన్న ప్రచారం జరుగుతున్నా వాటి నివారణకు చర్యలు కనిపించడం లేదంటున్నారు. ఇలాంటి మాంసం వంటకాలు తినటం వల్ల కడుపు క్యాన్సర్, లో బీపీ, హై బీపీ వంటి వ్యాధులొచ్చే అవకాశం ఎక్కువగా ఉందంటున్నారు. మాంసం అట్లాగా స్లోగా బ్యాక్టీరియా వలన ఇన్ఫెక్ట్ అయిపోయి ఉంటుందండి. ఎందుకంటే ఒకసారి అది మీట్ కట్ చేసిన తర్వాత దానికి జీవం ఉండదు. సో ఈజీగా బయట నుంచి బ్యాక్టీరియా ఇన్ఫెక్షన్ దానికి అతుక్కొని ఉంటాయి. అలాగే కొన్ని రకాల ఇన్ఫెక్షన్స్ మనం ఈ ట్రావెలింగ్లో కూడా కొన్ని అంటుకొని ఉంటాయి. కామన్గా వచ్చే బ్యాక్టీరియల్ ఏంటంటే స్టెఫిలోకోకల్ ఇన్ఫెక్షన్స్ అని. కామన్గా ఆ కట్ చేసినప్పుడు ఉన్న యానిమల్స్కి ఉన్న ఈ స్కిన్ మీద ఈ స్టెఫిలోకోకల్ ఇన్ఫెక్షన్స్, అలాగే సాల్మోనెల్లా బ్యాక్టీరియా,
ఈ కోలా ఇన్ఫెక్షన్స్ కూడా అప్పుడప్పుడు స్కిన్ నుంచి ఆ మటన్ కండుపోయి అవి అలా ఉండిపోయి అవి కొలబిట్టేస్తాయి. వాటిని మనం తింటాం. ఫుడ్ పాయిజనింగ్ వచ్చి సడన్గా మనకు సివియర్ వాంతులు విరోచనాలు వచ్చి 1 or 2 డేస్లో కొంతమందికి అయితే ఒక 10 to 20% సడన్గా బీపీ డౌన్ అయిపోయి చాలా సీరియస్ అయ్యి ప్రాణాపాయం కూడా పరిస్థితి వస్తుంటుంది. సో ఇలాంటివి రాకుండా ఉండాలంటే మనం ఈ కుళ్ళిన మాంసం తినకపోవడం మంచిది. ఇలా ఢిల్లీ నుంచి అక్రమంగా రవాణా అవుతున్న మాంసంపై ప్రజారోగ్య శాఖ అధికారులు, జీవీఎంసీ అధికారులు దృష్టి సారించాలని జనం డిమాండ్ చేస్తున్నారు. జయరాం హత్య కేసు విషయంలో కీలక మలుపులు తిరుగుతున్నాయి. శిఖా చౌదరిపై మరోసారి కేసు నమోదైంది. ఈ కేసుకు సంబంధించి అప్డేట్స్ మా ప్రతినిధి సంపత్ అందిస్తారు. సంపత్.